ខ្ញុំចង់សួរសំណួរនេះទៅកាន់បងស្រីតាក្នុងគោលកម្រិតបងស្រីថាតាឃាតករលាក់មុខហ្នឹងនៅប្រទេសកម្ពុជាយើងគឺជាអ្នកណាដែលបងគិតនៅក្នុងផ្នត់កំណត់របស់បងព្រោះដោយសារអីចោលកប៉ិកប៉ុកឬក៏ចោលដែលប្រជាពលរដ្ឋសាមញ្ញសម្រាប់មនុស្សមួយមាន់មួយទីរកឃើញចាវាមិនដែលចោលធំដុំសម្រាប់មនុស្សយើងរកឃើញទេអញ្ចឹងខ្ញុំចង់ដឹងថាតើគោលកំណត់បងស្រីគិតយ៉ាងម៉េចថាឃាតករដែលលាក់មុខនៅពីក្រោយខ្នងដែលសម្លាប់ពលរដ្ឋខ្មែរយើងកន្លងមកហ្នឹងគឺជាអ្នកណាចាសំជិញបងចាចាមុនដំបូងខ្ញុំសូមគោរពព្រះអង្គគ្រប់គុណម្ចាស់គ្រប់ព្រះអង្គនិងបងប្អូនជនរួមជាតិចាចានឹកឃើញពេលដែលបងប្អូនលើកឡើងពីបញ្ហាសោកនាដកម្មរបស់ខ្មែរតាំងពីជំនាន់3ឆ្នាំរហូតមកដល់សពថ្ងៃចាខ្ញុំមានអារម្មណ៍ថាក្តុកក្តួលឈឺចាប់ព្រោះថាហេតុអីបានជាខ្មែរយើងរងគ្រោះធ្ងន់ធ្ងរបែបនេះបន្តរាប់សិបឆ្នាំមកដល់បច្ចុប្បន្ននេះដែលយើងមានកិច្ចព្រមព្រៀង23ដុល្លារហើយតាំងពីឆ្នាំ91មកដល់សពថ្ងៃក៏យើងនៅតែបន្តការសោកនាដកម្មស្លាប់យ៉ាងអយុត្តិធម៌ចាដូចខ្ញុំក៏ធ្លាប់ធ្វើសកម្មភាពតស៊ូមតិរឿងដីធ្លីរឿងនយោបាយការគម្រាមកំហែងវាកាន់តែធ្ងន់ធ្ងរឡើងរហូតដល់ខ្ញុំភៀសខ្លួនមកប្រទេសទី2នេះចាហើយក៏មើលឃើញថាអាការដែលបងប្អូនសពជនរួមជាតិដែលស្នេហាជាតិដែលត្រូវស្លាប់ដោយអយុត្តិធម៌មិនដែលរកឃាតករឃើញដូចបងប្អូននិយាយអញ្ចឹងដែរតែឃាតករលាក់មុខអញ្ចឹងយើងគ្រប់គ្នាដឹងមិនមែនថាតែពួកយើងទេតែខ្ញុំអីទេយើងគ្រប់គ្នាដឹងហើយថាឃាតករជាអ្នកណាវាមិនមែនក្រៅពីតកលហ៊ុនទេព្រោះថាដូចសម្រាប់បណ្ឌិតកែមលីអញ្ចឹងតារាទីក្រុងនេះតារាថ្ងៃនេះសួរថាហេតុអីបានជាចាប់ធាតកោមិនបានបែរជាយកសិទ្ធិធាតកោសព្វនិមិត្តយកមកធ្វើដូចជាឆាកលខោនសូមឯកូនខ្មែងក៏វាយល់ដែរក៏វាដឹងដែរថាលបែងអស់នេះវាហាក់កំផែខ្លាំងណាស់យកមនុស្សដែលមិនដឹងអីយកមកឲ្យទទួលកំហុសសារភាពថាជាអ្នកសម្លាប់បណ្ឌិតកែមលីសួរគ្មានអ្នកណាគេជឿទេទាំងឆាកអន្តរជាតិទាំងជាតិនោះគ្មានអ្នកណាគេជឿទេលបិចហាក់កំផែចាតង្វើរបស់ត្រហ្វូលហ៊ុនគឺគាត់អាក្រក់ជួជាតិដោយថាយើងមិនដឹងថាព្រៀបផ្ទឹមអត់លែងបានណាមិនដឹងថានិយាយទៅបែបណាទៅថាសំនឹងកំហុសរបស់គាត់ហើយថែមទាំងគាត់អត់មានស្មោះអត់មានអៀននៅក៏ឃ្លើននៅអួតនៅអំនួតដោយកូនគាត់ដែលឡើងជានាយករដ្ឋមន្ត្រីថ្មីដែលបន្តពីឪពុកដែលប្រជាជនមិនបានបោះឆ្នោតឲ្យនេះដូចជាអត់មានការអៀនខ្មាស់សោះខ្ញុំឆ្ងល់ថាមនុស្សគាត់ដឹងជាមនុស្សប្រភេទណាបែបណាទេដែលគ្មានការអៀនខ្មាស់បន្តិចណាសោះដែលខ្លួនមិនមែនប្រជាពលរដ្ឋបោះឆ្នោតឲ្យផុកនេះហើយមកឡើងធ្វើនាយករដ្ឋមន្ត្រីហើយក្តែងអួតនិយាយវាអួតខ្ញុំឡើងលែងច្បាប់ហើយខ្ញុំដូចថាវាច្បាប់ទៅវាជ្រេញចាឡើងច្បាប់ដោយពួកគាត់អួតពេកហើយការទុកសោករបស់ប្រជាជនកាន់តែធ្ងន់ធ្ងរឡើងកាន់តែព្រាត់ប្រាសក៏ទៅជនជាតិវៀតណាមមកនៅឡើងទៀតទឹកទៀតដីខ្មែរយើងឡើងចេញព្រាត់ប្រាសស្ទើរតែ 70% ហើយនេះរាល់ថ្ងៃតាមដែលខ្ញុំគិតព្រោះយើងមិនអ្នកអ្នកដែលគ្រប់គ្រងតន្ត្រីទេតែគាត់ថាយើងការស្មានណាការស្មានដែលភូមិឃុំដែលយើងរស់នៅប្រជាជនគាត់ចេញពីស្រុក 70% អស់ហើយចេញពីស្រុកកំណើតចេញពីលំនៅឋានព្រោះតែភាពក្រីក្រភាពគម្រាមកំហែងដូចខ្ញុំផ្ទាល់ក៏មានការគម្រាមកំហែងធ្ងន់ធ្ងរដែលធ្វើឲ្យខ្ញុំបង្ខំចិត្តចេញចោលគ្រួសារចា៎ចឹងតង្វើទាំងនេះគ្មានអ្នកណាទទួលយកបានទេចាខ្ញុំសូមឲ្យអូនលីលីបន្តចាចាអរគុណសម្រាប់ការបកស្រាយដល់ក្បោះក្បាយរបស់បងស្រីចាហើយខ្ញុំសូមបន្តសំណួរនេះទៅកាន់បងស្រីលីលីចាតើបងយល់ឃើញយ៉ាងម៉េចថាបច្ចុប្បន្នបញ្ហាសម្រាប់រងគៀលទុកសោកនាដកម្មដូចជាបងស្រីបានលើកឡើងអំបីបែបហ្នឹងតាំងពីចំនួន70ជាងរហូតមកទល់បច្ចុប្បន្ននេះនៅតែមានការបន្តរំលោភបំពានគ្រប់បែបយ៉ាងទាំងអស់ការរំលោភសិទ្ធិមនុស្សគឺនៅតែមានហើយការសម្លាប់មនុស្សហ្នឹងបែរជាមិនទទួលបាននៅយុត្តិធម៌ហើយរកមុខឃាតករអត់ឃើញទៀតអញ្ចឹងបើក្នុងផ្នែកជំនឿរបស់បងប្អូនថាបងប្អូនគិតថាឃាតករដែលលាក់មុខហ្នឹងបច្ចុប្បន្នហ្នឹងដូចជាបងស្រីនួនមានគាត់យល់ឃើញដែរឬទេហើយសំជិញបង
จังสมเด็จสูตัวไปสมเด็จสูอ่ะผมจะครบระองค์ให้สมเด็จสูบองใครจะพูดห้องจ้าให้หนุ่มบอกคนนั้นเข้ามาได้สักคนเฟซบุ๊กจ้าจ้าจำเจอทางเพื่อตะกอได้และมุกตีมนมาดาสับไงนี่คือขมิ้นเอาไว้ปลายปีจะโตคนหนึ่งปะปวกกับปูยวนเตะจ้ะเป็นเม็ดดำมวยนั่นเตะจ้ะรู้ไหมว่าไว้ก็ได้มันท่าปีกปลดรองครัวมันท่าปีกปลดได้เต้าซับดอยล้านบกตรุ้ยก่อเนี่ยนายกใบครบครบนี่ได้เม็ดไปห้าต่างนั่นคือตะโกคนดำมวยให้เหมือนแบบมันเลิกมันยัยท่าโอ้สนำนี่เจ๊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 การเป็นตอนเต้ปันไตยกอะไรบัดยึดสระบอกเอายมปราการจ้ะจังก็เกยตะมวยนั่งรอไงมินไอคาปีเรียนโกนเกตังปีอากูนโฮดาจื้อนั่นไงปลุกไอวิจังบัดไม่ทำไมบัดยึดให้ต้องมาคลายเครียดยึดจ้ะอันนี้ยึดสระบอกไปสักไงจ้ะมีคำปรังนะบมพลายคำปรังนะบมพ้นจ้ะกาเปิดอัดมินมินแต่กากระหอกบอกปลากาบมพลายเจี๊ยบรอดบักลุ่นจ้ะปัจจัยยังเคยไงเอาแต่เนี่ยนายโยบายมีเยอะอย่าไว้ก็มันบ้านไหนนะมันก็เอาปกจบกุกกรึมมวยโกนจบกุกเนี่ยนักดำมาได้ก็เลยคำปรังนะนายโยบายคำปรังนะดอกทรายเรื่องเดี๋ยวไปหาจบกุกต่างเอาได้รึมวยต่อโกนรึมวยต่อที่เอาปกจังจ้ะเอาไปเคยที่นักเต็มง่ายดำไปดอกทรายนายโยบายมวยนี่เอาปกมาได้บ่เก๋บายเกี่ยจุ่นอาพวกเละมุกอาจนเละมุกรึมุกอาจนบังคับอาพวกบ้านได้ที่ใบนี่ให้จุดปะพวกเราบอกว่าบ่มพลายโกนขมายสำหรับโกนขมายได้ปุ้ยเรียนเยอะแยะเยอะท่าปะสั้นจีขมายมวยน่าได้ได้ได้สำเร็จอีกบ่งจ้าสำเร็จอีกตัวมาโจใช่ตอมตัวพองแกยุ่มนึกสไลด์กวดโดยจิกกอดเองดังแต่จ้าจ้ามาต่อติดจ้ามาต่อติดจ้าโดยเจียโกนมันช่วยปุ่งจังจ้าอันนั้นยมสมเลิกมันได้ไปรู้ให้กาอ่อนนี่ได้ทั่วยังโดนทดจัดทั่วปุ่งมาได้เกชื่อจับหนังบอกอุ่นบอกเกมีปัญหาลอยซ่าเวียมีนบัดได้ตีใบเวียมีนอาจจะมันก๊อปมันนั่งถ่ากบาลยุนคลุดขมายหรือมวยอาจจะกลายบ่งราวยุนในจังนะจ้านั่งไงได้เวียสำลักก้นบอกขมายยังกรุบกรุบเนี่ยได้กวดของปงแตกดอสไลปัญหาเออกวดมาได้กวดมาได้บอกกวดใบจีโยกอาโปนั่งมาบักลานบอกนะเพื่อจีสำลับเพื่อจีบ่มพลายกรุบแบบยังดำใบเอาเยอะเนี่ยมีกำลังต่อสู้เอาอย่าพูดมาได้บอกเก๋ได้บอกเก๋ก้นบอกเก๋จ้ะยังเคยยังสับไม้ยังสับไงบ่สันจีไปจีปวดพ่อมาได้นะวีกรอนแต่ปลายุติศาสตร์ล้างซากราคาดำใบจนจั่วลอยดอกบกวดใต้บาสันจินเนี่ยนโยบายนะบาสันจินเนี่ยนโยบายวีปลายุติศาสตร์สำหรับของอ่ะเนี่ยนโยบายตั้งประมาณมันฮาลูกบดกันไล่จิ๋วจีหรือมวยลูกชนุทีหรือมวยเกาะดอลเนี่ยแต่ปฏิกรรมตั้งประมาณได้เป๊ะป้อนนึงนโยบายคือตรัสรับเนี่ยนะครั้งกระดาคือตรัสรับจ้าประเมียนพ่องกุมเรียมพ่องปลายุติศาสตร์ติงกบาลพ่องดาเป๊ะเกมันลุแกมันลุกอารมณ์กติใบจีดเพื่อยุติศักดิ์บางหลานบกยังบัดทัศเอ้ยส่งใบแต่สำได้สุดรามรถมันยังไงจ้าเฮ้ยนะจีเยี่ยมเพื่อกรุบยักษ์ได้ปุยขมายมันเอาเมียนปุยปั่นไตสักสไลได้สไลจะบอกยังใบจีจังยุติศักดิ์เราบอกที่นายยุรันไตรมวยนี่ได้นายยุรันไตรกบาลยุนคลุนขมายจ้าเขี่ยมทรอปสับป้องประจุกัมพูชีกล่าวนั้นไม่กระห้องได้ไปหาท่าอายองยวนกบาลปีคือเจียนะอาฮอนไซน์จ้ะนั่นไงนั่นไงคือจีเจ้าลูกและมกได้อาฮอนไซน์ไปกับปุ่งดอกดาวตั้งปิดดาวมอลล์หดมาดอกสับไงจ้ะยิ่งเอาตัวยกเต้สังคมสับไงนี่ได้ริจรัฐท่าปิดบาลบันโตปุ่ยปีมาหดแล้วหดมาดอกโกนี่ใส่แรงแรงอ๋อปีกากระห้องบอกว่าหนึ่งอุดจ้าออปีอุดนั่งบําพลายโกนขมายขยมอัตตัวสกอลเต้นอยู่รอมไตรสับไงจ้าแต่รอดแค่นี้ขยมดังแต่นั่งได้ท่าอ๋อในยุรอมไตรกิจมาดอประเทศไทยหายไงที่ประปีนี้เกยจุบจุมคณีอันจังจ้าอัดไอ้เย่จ้าขยมก็สบายใจได้แต่บ้านในยุรอมไตรขยมลังเจียงปีรอยไงนี่จ้า
วยอะไรใจนิวรอนไตรมวยนี่ก็ยังเหมือนบ้านยังเหมือนบ้านสัญญาได้กวาดลังมอกกันมาตบนาเลิกอะไรนี่ปนตายกวาดลังในครัวไอ้ยืนกอดเตยไตแต่ตัวยกกระเป๋นไปเลี้ยงเหมืองเมาหนึ่งไงรอบตึ้งคือเจียมปีรอยไงให้จานจังปีรอยไงให้ยืนกวาดเกียรติมาเราประเทศไทยจังบอมโอนออกเนี่ยปนละก้อมวยหน้าแดดทางจังตัวตัวตัวสวากุมดาวสบายเจิงหนึ่งปองม้อนหรือมวยเด็กเขาเลี้ยงเป็ดมกุยจ้าจังยืนปลายยุทธศาสตร์ถึงออกกรุ๊ปไปเรียนได้ยังเตยเตยต่าวเวียเต็งเยิ้งหรือมวยวิจูเยิ้งยังเตยแต่เตยเมื่อมกเวียจ้าอันนี้ยูรอบเตยนุ่มมกคลักนะจังยังเถิดแต่เป็ดใบมกคลักยังเวียรู้ไอ้ยังจังแต่จูบแมนแมนแต่จูบไปฮะฟ้าเขาไหมนะเตยเตยริกริดออสตาโตเลิกได้จมเป็ดไปเต้คือยังเตยดอยยังเตยดอยตึ๊กจึ๊กระบายเยอะมันมีแต่หน้าเต็งกระบ้าแต่ยังเตยดอยแต่เมื่อมกเวียเวียสุดดายอาจกูดนั่งไงยังเตะสวากรมีปีโปรยังปล่อยหลักก็ครบครบเพลียได้ยังเจงมาประเทศไทยได้หรือไม่ยังเอาลอยอันนี่นะลอยก็จะลอยหรือเปล่ายังจ้ามันยังยังมาตอนนี้จ้าไปกัดยังมาม่านนะสกไม่ไอ้เจ้ากระมังหันหรือเปล่านะกระมังหันหรือเปล่ากับพูดเบี้ยคืออาหันใส่หน้าหันมันนี่นะมีหันมานาเตะจ้าไอ้เจ้าอาหันมันนี่ต้องมีหันมานานั่นคือจีกระมังหันหรือเปล่าพูดเบี้ยประจุยังมาประเทศไทยจ้ามาดับประเทศไทยกัดยังประมาณดับไข่นะก็ยกเลยจบมาให้เกมากัดยังดับไข่นะครับประเทศไทยติดจังบองอ้อนพอละก็ต้องเอาคะแนนได้อ้อเลยออกกะก้มเคิร์นอ่ะเลยได้ไปเอาเยอะไปหน่อยบ้านไหลลานกาหกจกหน้าแต่เตะอ้อหรือมวยก็แต่ร่วมกับเช็ดกับเช่าได้เกินเลยนักแรงการไปที่บักเก็ตเต้สมตกเจียกับนมพ่องกับนมต่างอ้อต่างประมาณนั้นสมกัดลางมาเว้นท่าเลยระบายเยอะต้องรับแต่รับบ้านจ้านังกาได้ได้ยังมาทัวร์การในเวทีนี้ปะน่ะออสเคลียนปะน่ะลำบากปะน่ะจ้าจังบอมอดปลอกก็ต้องออสเคลียนได้ทั้งไงผมเปิลนี่เบียร์มาให้จังยังตัดสวากุมดาวิวิธีหน้ากบ้านไหนวิธีแต่ลุ้ยทอดกบ้านเบียร์รวมไว้วิธีแต่ลุ้ยแต่เสิร์ฟสังเกตมือวิ่งไม่กบ้านไหนจ้าอันนี้เดี๋ยวการสนุกปลอกบอกย่อมคือเหมือนแม่ถ้ายังเตอร์จุ่มเปียกราบจุ่มเปียกล้นตัวเวทีคอมเพลซักถักได้ยังบัดนะบอมอดยังกลัวชนะสระจ่อตาเนี่ยน่าช่วยวิช่วยอ่ะนะสกมายังเคยตามบันไดสกุลเฟซบุ๊กจังอาเพียรตะกอเละมกได้ไงนี่ได้สมน้องเจอเอาตามกันได้ไลน์ไงนี่คือเพียรตะกอละมกนั่นคือพวกเวียนไอจ้าพวกเวียนไฮเนี่ยผมพลานเจ็ดเนี่ยผมพลานดำติดบอกบอกองค์ปอละก็นั่งเอาปกมาได้ยังนั่งสกไม่บองคอมเพลสวัสดิ์ค่ะสันติบองรอเลยบ้านบองติงใจนั่งสกไม่เนี่ยนั่นไอโยคือพวกเวียนไงยองจำจังจั่วยองจำย่อให้ทั้งไงกลายเนี่ยแต่ตึกเพชรคือเอาพวกมาได้บอกบ้องโอนถึงเอาคณิตจิปุระก้อนนักนักประเทศไทยนักประเทศดอกตีจ้าสมกัดเอาไอ้บ้านเมนเทนจ้าเรื่องนี้ที่มันจีเรื่องเลยสายถ้าก็มันไม่จีเรื่องกับพวกปลายสำหรับไอ้บ้องโอนถึงเอาคณิตเต้จ้าโอเคจักยมสมประกอบสนิทไอ้บ้องสามราคาก่อนในเงินต่อติดได้จากยมต่อตามกลายจ้าเอาคนมองจ้าเอาคนฉลาดยมเปียปอนนังจำลองเชิงเรื่องก็ประเทศบัตรตาเนน่าจะคิดก่อนและมุกยมก็จังสู่ตะการบองไทรธายังเมื่อประเทศไทยหรือประเทศเกตอัตไทเตียนนะเปียปอนนังประเทศบัตรคิดก่อนและมุกยังเมื่อท่าโดยเฉพาะยมเคยมาเรียนนิกาจองปัดดาโปรโมชั่นที่สระเบียบจ้ะหนังกาเจนมุกนะเจนมุกโปรโมชั่นระบะตะโกนหุ่นยัยเต้าตั้งปีอาจักรของปัดดาใจหนึ่งนะตาวีเปียปอนได้หรือเต้ขนงกาคือฮาวทาหนึ่งยุโรปมนตรีอะไรเนี่ยกอดเมียนเจตนาคือฮาวทาทัวร์เจียจะเมียนเจตนาเอาบ่มพอลประชีพประวัติยืงนะเอาพักสราเบียนังเต้านะนังอาครูชนะจราจ้อเปียดบาโต้พักสราเบียนังเต้าเราเปียได้สวังบัดบังในสัตติสังปันอย่างเงี้ยบัดบังในการกรุบกรองเพื่อเอาประวัติบักล้วนเชียนเจอโรคนะครูชนะดอลอายุชีวิตเจียจราญขนมบุญชนำตามนี่คือจีเจตนาหรอบรอดทาปิบาลออกไปนั่งได้หรือเจ๊บองใส่ยมสมจุนสมดุลในการบองใส่นวลเนื้อจ้ะจ้าจ้าเอาคนอ่อนจ้าอาการได้สับไส้ปิสระเบียมันจะสระเบียมันนำเย็นมั้ย
รบตอนจับลือแต่จับบานแต่ดังทายโยโยตนาจับบานให้โยตดเจ้าหรือก็โยตตกเคลียงสมัยปอดลุ่ยเต้นจ้าจังเจตนาบปอดยังเมื่อเคยให้แต่ปวดปอดจังบ่งบัวปนทำไมอ่อยผักซีอ่อยเงียนนำพลิกการศึกษาพลิกการต่อสู้มันเตะเรื่องประเทศเชียร์เรื่องอยู่บ้านจ้าคือก่อนผมบวกกับสัตว์ชักบักอย่างใช่ไหมยังเคยยังสมัยแต่ครูบังเรียนนะก็ควักคาดก่อนมันได้ก็ครูได้เนี่ยท้อเพียบจีเน็ตดักน้องก่อนมันได้ควักควายท่าโอ้สละอันนี้ครูบังเรียนให้สละสัตว์แต่ได้อุปถัมภ์ปีประเทศขังกลางก็โดยเชียร์จะปนไอ้กิสัตมาทุ่งสละไอ้ผู้ยืนบ้านเรียนใต้ความนาตัวเนี่ยตีก่อนยังอยู่รันใจโรแต่ครูมันหนังครุพ่องโดยเจ้าสดายเนี่ยคงยังตัวเลสรกบวลเนี่ยคงบางปรามควักครูคลั่งเหมือนเต้นในยุอนุพิเชลัยมวยมันครูแต่ปีเนี่ยชั่นนำตื้อชั่นนำปีปอนมาภัยปีครูแต่อัมภัยมวยครูแต่มาเนี่ยในจังตัดเมื่อสัวถ้าซ้ำได้เต้เพียกินแหนดักนอมเนี่ยแต่อนุพิเชลัยแต่งมวยมันครูแต่มาเนี่ยปีเนี่ยใบเนี่ยเนี่ยจังอาการได้เมื่อเคยยังเชื่อถ้าอักระบอมพอดก็การดักนอมมาก่อนจ้ะยมมันจะกู้ปีก่อนทำไมทรังสำนักนี่วิชีลายมวยต่างมวยมีแต่ครูมาเนี่ยถ้าบองใส่เกิดเคยอย่างไม่ทันตากวาดครูบังเรียนนั่งกวาดมันมีนหรือมวยก็กวาดมันจังเทวดาครูบังเรียนได้ซาแต่ประคายเตี๊ยบเป้ได้ซาแต่จุดจนมันชีวิตกรมครูซาหนังกายจะแตกมันโดนเกย์เตะกวาดมันอาจันหรือมวยก็โจบังรากาเกี่ยครูบังเรียนนั่งบองเกิดอย่างไม่หรือมวยก็กวาดแต่เทวดาเซงหรือมวยก็มาปีประคายเตี๊ยบเป้ได้จังก็นั่งหรือมวยก็กวาดคนเทียนครูบังเรียนนั่งกายมาดองจ้าตามยมดังผัวถ้าคุณยมเงียนเลยประเทศตีไข่ตั้งอนุประเทศจ้าคุณยมตายเนี่ยชาติตามเตลิกรามแต่กอดสู่ปฏิปันหานังกอดท่ากอดประยังท่ามันอายเรือกรุบจำนวนบานเตตัวท่าถับกาจิตวิอัดวิหารท่าลอยย้อนสายแก่ห้างสายเพลย์ใจยมมาเปียกก่อนใหญ่นั่งจังยื่นมันอายเรือกรุตามดมเรือกาเตบานเตตัวมูลให้ตัวอัดลอยบางแค่ใครกรุมองใหญ่จอมจังนะจ้าจังอาการได้ควาทนเทียนมนุษย์เนี่ยเจ็ดดังควาหลบครูเนี่ยครูไอ้นุ่มเมียนเตกาได้จะเคยเนี่ยบองปอนผลองครูดังดังรอบปอนเนี่ยแต่จวบแต่เนี่ยบวชดับเนี่ยไอ้นั่งด้วยเกมันอายโยครูกรุบจันวดมันเตะตามประตูใบกอดมันกำรัดกอดผลองแต่จวบได้แต่เกย์โยกอดกับเกย์ตะเละกอดเจ้าผัวไอ้มูลเฮดอัดมันประคายเบิกเอาจังอาถ่องไม่เฮ็ดเด็กยำดังจะบาดทานอยู่รันไตยังต้นซอยมันเต้นให้กอดอวดกระแดงกระแดงยำเคยคลิปมวยนู่นได้เกย์ติดเตียนทางสถาบันกระทรวงมวยมีนกรมการเงินจราโน่มีนบกหลับจราโน่กี่อุทางกวดดังตั้งทางประเทศแค่เดี๋ยวมีนแนะนักนอมจรานี่ขนมกระทรวงมวยตีมวยกิจการอ๋อตีปีประเทศแค่มีนเพียบเชียนเรือนให้มีนประคายบ้ากอยบกหลับโน่กรมการเงินจัดจะสมัยไอ้ครูบริเวณเนี่ยให้ไอ้บ้านเจ้าประเทศมันตีลูกประเทศมันตีใครบัตรบอมกัดพระยมทักมีนประคายบ้าไอ้ครูบ้านเจ้ามันไอ้เรื่องครูตามดมเรากาบ้านจังยมะยำฉลับเต้ท่านยำชื่อจับนะเป็นได้ลือสำหรับพวกกอดอุดได้อัดเอียนขมาตามการปิดครูเป็นสำคัญเชียงอ่างบุกกระลึกเลยตามกระทรวงเนียนเนียนนังพ้องตัวตะครูเชียทนเทียนมนุษย์มวยได้บ่งเรียนแต่ให้ตุ่มแป้งสนองหรือใส่เนาะเราจะสร้างไอ้โดลเมียนทนเทียนเจียครูจะมาบ่งหัดบ่งหันแต่นี่คือกอดเหมือนเจียยังชิบะท่าพวกกอดเมียนกลุ่มนัดเมียนเจตนาจังไอ้คนขมาหลงงงมันเมียนเพียบแต่ตัวข้อตรายมันจังอ้อยขมายยังเจ๊ดังเต้ผัวละก้าจะเจ๊ดังตั้งต่อสู้ต่อว่าไปช่างหนังก้อนจังโยดันไตรก้อนคือเจ๊โยดันไตรได้ดักน้อมเราอย่ายองยุ่นจ้าโดยฉะนั้นให้คือก้อนมันได้เหรออย่าจะตกดันหนังก้อนขมายเจ๊ดังเต้จังบองปอนถือดังจ้านี่คือยำตัวละคงยำมั่งยำต่อสู้เหมือนเตะเรื่องครูกับเรียนเรื่องได้ฟรีจะแอดอัลให้เราหดเด็กเรียบปอนยำสับแบบย่างเบอร์สันเจ๊ยำคู่กับยำอันยำชกวดผัวขอลังตลาก้าเจ๊ชกวดมาชนะมาชนะมาคายมาคายอาเกริคนเรียบปอนตามภูมิอาเกชัวดมน้ำอาเกบอมคลายยำสับใบสับย่างจ้าโปรไอโปรแต่ขยำเนี่ยเพียนต่อว่าตั้งเตรียมเตียครูควักขาดครูได้ทีตั้งปีนี่โยบายคือขยำตัวกรุบสกามาเพียบผัวไอผัวกาชื่อจับกาแต่ยำจังช่วยทำไมตัวแต่ขยำบักเนกแต่เจียขยำลื้อขยำเคยขยำลื้อหาตรงเวอร์อักระแบบนี้คือขยำอัดไอแต่ตัวโยบายแต่ขยำสนับโอนทำไมครั้งนะจังให้บ้านเจ็บขยำฟังเบอร์สกามเพียบกรุบได้อัดเมนท่าใครเนยฮอตได้ตัวใบคลุนยำชื่อก็คือยำชื่อคือยำเมนจังมือฮอตเกี่ยวกับจำกายเพื่อได้ขยำดังต่อว่าได้นมเป็นกับได้ลางตื้อ
ช่วยเนี่ยต้องอยู่บ้านสตรีชายสอบอะไรขย่มมันดักนำตัวสกุลนั้นแมนจีเต้เป็นดักขย่มผมบ้านดอกต่างหากขย่มเล็บนำมาเขาอ่ะหรือก็สปายบังจ้าไปขย่มเล็บเตี้ยขย่มเมียนมาซึ่งจมห้อยเยอะดำไปดักขย่มหอบนะไปจงการขย่มหอบขย่มดอกต่างหากมันหัวเต้แต่ขย่มเนื้อแต่ปรังขย่มเนื้อแต่ต่อสู้กรุบสกามาเพียบยังไงขย่มส้มสนองโป้บองโป้ต่างอ่ะนะเนี่ยแต่เมียนลัดแต่เพียบสมัติเพียบไอช่วยแต่เตี้ยยังมันปนนาคือยังปรังปลายช่วยจ้ายังอัดเถื่อสงอมสอบยังอัดเถื่อจำแต่ตกประเทศในทางตกเงินเกเนี่ยเนี่ยทเวอร์ไฮยังอัดเถื่อกันจังคือยังกรุ๊ปเนี่ยจะเนี่ยทเวอร์อัดเงินไปนานเนี่ยทเวอร์เท่บ่อยยังมันปรังปลายต่อสู้มาเตรียมเตี้ยสตรีเพียบยังยังอัดเงินอัดไอตัวตัวบ้านต่ำน้องสายเตะจังยังส้มชุบประจำเนี่ยจ้ายังสนมปอยบองโอนปรังปลายผัวทาปวดปวดกำปองได้บ่มคลายขมายังไฮบ่มวัวขมายังพักซีเงียนน้ำอ่ะไปเชียจ้าแต่งอ่อนในไฮให้ยอดได้บองปอนยังเตี้ยเคยเนี้ยพลันได้บันดังไปเชียจนใจอาก้าได้บันดังไปเชียจนใจพลันได้ให้ได้เท่าไหร่ครัวซายังไกลครอกโอนยังกับบ้านเรียนจังอ่ะกะไรนี่จะทุนเงาะรถแต่ทุนเงาะบ่มพอดเตี้ยจ้าจ้าทอมาดามันเยอะบ่ได้อ่ะเตี้ยโซ่แต่ยังรู้ในบ้านได้สมัยสัตว์ก็ไปเติร์กการสมบกสมบกเวียได้จ้าหมอนดอมมันนุ่มเนี้ยได้เก็บบันดังใจปีเตี้ยเก็บเอายังรู้เรือเตี้ยเอายังดังใจปีกะไรมวยเตอร์กะไรมวยจ้าสู้ถ้าก้อนยังมาเรียนอ่ะจ้าจังกะไรนี่ไอ้บองปอนจนรวมเกียรติสมตามด้านฟอร์มเหมือนขนมสังคมใหญ่เหมือนเต้นให้สระใดขี้เนี่ยต่อสู้มาเตะเรียนปีฉบับดังทายเยอะเหมือนสัตย์ไอ้ญาทว่าพุ่มคมเรียนท่าแบบบ้านตั้งแต่ขณะกลางจิตนอเลเกียรติเนี่ยก่อนเหมือนตัวไหนตีไอ้จ้ายังตามด้านไหนฉบับยังต่อจะยังดังฉบับมันยังเฮียนยัยเฮียนต่อว่าแต่ปวดปวดเตรียมเตี๋ยสระใดเพียบยังสอบแต่ตามฉบับในบ้านใช้เนี่ยจ้าจ้าขอบคุณอุ่นอ๋อพลังจ้าบองจ้าสำหรับจำนวนนี้ได้บองใส่บานในสร้างบันบันชิมสังเกตเคยตรองจำนวนมวยเคยบัตรซาพอดำเบียนเซ็งเซ็งโดยเฉพาะยุคปัจจุบันจบสายได้บองจบสายตรองไอ้เจ๊สร้างซ่อมนะในศาลาเรียนมวยหลังไม่สลามดักมุท้าศาลาบัตรทำมาศึกษาบัตรเพียบไม่เวียดนามจ้าวิ่งเกี่ยวเรื่องมวยดอลล์อ้อบังพอดนะสำหรับปลอดยุนได้เหมือนแมนเชียปลอดขมายจ้ะวิ่งเกี่ยวเรื่องดอลล์อ้อบังพอดสำนางนะปลอดเจมารู้นะประเทศยืงบ้านรอดท่าไปบ้านยืงโดนจัดตกดักจ้ะบังดอกบังดาในจุดนี้เนี่ยสักซาปีประวัติศาสตร์ขมายหายเรียนอ่ะซอสังรวนบานเตี้ยนะทีนี้ยืงจะรอนะบ้านกลัวมวยบังบ่าวสาตีนะสำหรับพูดซักขมายยืงโดยบังเสียเงินซาเหมือนจ้ะนะบังการตาสลาเจ้าหลังโยนเลยจะประกาศสลาอับเบียนครูบ้างอับเบียนแกไทยบ้างครูบ้างประกาศมารอมาไอ้ไอ้ฮะหายประกาศเอาสกายเรียนแมนฮะหรือมวยก็ประกาศไอ้ไอ้จูดสกายย้อนมาเรียนในเรื่องมวยไม่ก่อนแต่เอาได้ที่คือมาไปเรียนในเรื่องมวยก็ยังไม่น้ำจังสัวใจรอดทันบาร์ขมายแต่อุดกระไดกระไดเนี่ยสลาอักยธมขัดไฟสัวถากยธมหนักที่เบาขึ้นอักยปอลกันทำโยนเลยจะบังหลงรู้เช็ดงวดแต่ที่แบบพอดอัดบานอักยังฟังนั่งศาลารถขนองได้ศาลานะอดมินครูบังเรียนเท่านั้นประคายครูนึงนะมันสมาประคายบนไตรมาจำนวนนะชูรถทายได้เท่านั้นนะตีมวยเวียนเมียนจำนวนบันทึกบังอักเกาทาชวนกรบลมรักษณะสมัยแต่บันไตรดิสกาก็ได้บ่ประคายบันไตรดิสกาลางบันกระปุ้งแต่บันทึกเหมือนแม่บันไตรดิสกาคละจับอาชีพปีเลยอาชีพมันไตรคลาสก็ติดจับอาชีพชาวคลังมันไตรคลาสที่ติดจับอาชีพเครื่องเงียนลวดดักจึงจูงเครื่องเงียนยังกัดเมื่อนั่งห้าบนไตรรถทาปิบาลสลอเปเสตแต่แต่เดือดเลื่อนบังพอดนะบนไตรดาชนะดาพลาปีเมียนอาชีพปีจ้ะอาชีพมวยอาชีพสมัครร่างอาชีพมวยอาชีพสังคมสับเพิ่มอัดประตูสว่างจ้ะมันจังกระลองกาดักนอมระบังรถทาปิบาลมายังเบอร์กระลองเมาย่อมจังจูนสำนวนในตะแกรมปอนไซลิลิตาปอนไซยูลเคินอย่างไม่จำพวกจำนัดการรถทาปิบาลได้ก่อนปุ่งใจปลุกลงนะอวดปิศาได้ดักนอมระบักลวนเตียงได้เพียบปัดนะเตียงได้เพียบปัดคือยังเมื่อตะวีเปรียบโดยเฉียมันเมียนมันเมียนเอาไว้โดยเฉียกาปลุกระบักกวาดตามปัดได้สังคมกาปอนไซยูลเคินทาเราทาปิบาลปัจจุบันนั่งกอดกำปองแต่มีเจตนาไว้จ้าเอาคนมองยำเจอทาเราทาปิบาลสอบทั้งไงนั่ง
มันมันกอดรถไงนั่งกอดอวดเกี่ยหาถ้าอวดเกี่ยไอ้เกี่ยหาหมายยังหาถ้าอวดเกี่ยเกี่ยแบบไปนี่เดี๋ยวบอกกอดนะจ๊ะเกี่ยแบบไปนี่เดี๋ยวบอกกอดเดี๋ยวกอดเดี๋ยวถ้าตือรู้มีเรื่องไอ้กระดอยมันติดมันตุ้ยก็อวดอวดเกี่ยดำนางเดี๋ยวบอกกอดให้ผัวไอ้กอดไปจวบละเลยมวยหนึ่งจะมวยตะโกนเดี๋ยวบอกกอดนะจ๊ะยกกระทาบะสั้นเกี่ยเดี๋ยวรอนไตรรอไงรอไงนี่เพื่อก้าวไว้มันอ้วนรวมก่อนมีการปฏิเสธแสดงเอาไปเชื่อประวัติเชื่อตกจัดหนังยังกรุ๊ปเครียดบ้านข้างๆสังคมเฟซบุ๊กอาจารย์มันท้าบาสันเจียจานใบชนะใบก่อนอ้วนบ้านก่อนยอมอ้วนถึงอ๋อปีโปรเมื่อแต่ขนมแตกกวนนั้นสมัยแต่สมัยจึงนี่ละก้าละก้าเสียเปรียบบางคนคือกวนตะอ้วนแต่จะเหี่ยงเนี่ยเห็นควางเหี่ยงน้องแต่จะอ้วนแต่ต่างไม้ต่างก้นจ้าโดยที่ไงมันเคยเคยเนี่ยเกี่ยรวมวงรวมไอ้นะง่ายโอ้ยคอมประดังคลายเกมมันดังท่าประเทศขมายระบอกลวนสบสบายโปปิงดาวกาซอนเพียบไอกะรีสกสานแต่สกสานแต่กรงกลัวซาไอเต้จ้าเราไปเกทัดของห้าไปเชียร์ผัวรถได้กับพงตรงสกสาวกับบะเวตเนียบัดได้บัดเกชูชายดำน้ำซาแต่ทายเกประตูไอเกทัดเรื่องเซ็งเซ็งนี่มันย่อมมาพ่อเซ็งเพราะแต่เรื่องจังอันนี้ชิคก้าปัดแต่เกตรอยเอาบ้าเพล็กเมอร์เอาเจี๊ยบได้ยังเถอะเมื่อเคยท่าตัวเจี๊ยบปวดรถกอดกับปุ่งลำบากเม่นนะก้มยกแต่สนางใบอุดแต่ระบายไออุดทวีระบายไออุดเอาเจี๊ยบเมื่อบ้านในเมื่อท่าตัวเจี๊ยบปวดรถกอดกับปุ่งลำบากจ้าการได้ลูกไอเจี๊ยบในยุรันไตรเป็นประกาศสลักสนาปีเจี๊ยบปวดรถใส่ลนตัวอ่างว่าปากกาปากกาปากกาให้ลอยเนี่ยนะคือลอยไปเจี๊ยบปวดรถไอเนี่ยได้ลูกไอน้องคณิตต่อปากกาปากกาให้ลูกไอ้เมียนเมื่อเคยถ้ากวาดรอดไงนี่กวาดไหนเนี่ยบอสนาเอาหรือมวยกวาดจีเนี่ยจงเจนในขนมประเทศกัมพูชีตาเมียนเมื่อเคยไหนแต่กวาดกับพวกได้ลำบากเลยจ้ารอดไงขยมมาได้เคยประเทศหน้าได้ดักตึกยกตะดักขนมใส่ในขนมสระเลยขยมมาได้เคยได้ขยมได้เคยแต่เกดักไอ้วันร้านดักไอ้วันตายรอดไงสอบขมายังประกาศร้านยกมอบดักตึกดักขนมเสมีมีนได้ไปพบโลกนึงได้มีนได้แจ็คมาเกอต์ก็อวดกระไดกระไดโอ้บ้านเองติดอวดมีนบายสโลปีไปมุกหนักนองหนึ่งสปอกน้องอวดปรับเกแจ็คมาเกอต์พ่องท่าไปเชียร์ปวดรถเยื่อกับปงตายลำบากไปจะนี่นะแจ็คคอร์ดอายุนครับพ่องก็มาอายุนโจศกมากระดับกลางเงี้ยเมื่อกดขมายว่าไงอัดกลางเงี้ยเธอปีบ้าปน้านะกลมลอยไปเขียมตันใหญ่ตะเขียมจับแต่ประจาวที่มันใหญ่อาจจะน้อยนั่งปีโปรยเยี่ยมว่าเยี่ยมว่าแม่นอันนัดดักกอดนะกับปงอัดดักตะโจเสกับปงแต่จรดสระหายมาดักโกตามพลื้อสายป่าบ้าเวทีนี้จะประกาศให้ใบเจ็บปะปวดบักกอดเนี่ยการนำนัดไม่นำนัดฟัวตามเมตามกายบักกอดตะดดสระดดเองยังอันนั้นไงจะน้อยอ่ะนั่นไงได้เดี๋ยวยูรันไตรเมียนแต่บักดักเนื้อกับกูดมันยกดักเนื้อมดในขนมใบดงจ้าอัดยาสมบัติดักขนมใบดงเต้เมียนแต่กับบ่พลายบ่พลายเอาไปกิซอกลอยซอกกะเพล็กเพล็กได้กดลำบากได้กดกระปุกแต่สไลด์ไปเกี่ยวรถอับบักลุ้นอาณาก็เติมชมานแต่ชมานแต่เนี่ยไอ้เงี้ยเพื่อเติมจบใจเหรอฮอดมาชีวิตมันให้นางก้อยอวดบ้านสบายมันได้ก็เพื่อเอาไปเกี่ยวรถชื่อจับมวยไงต่อมวยไงจ้าจังบ๊อบอ้อนถึงออกคณิตได้กระปุกแต่ลำบากไปตัวนี้ยังตามมีกลุ่มน้องนักตะพ้องก็เราไปเกี่ยวลอยก็เราไปเกี่ยวยัยละอ้อนติดตัวเล็กออกกลุ่มน้องอ้อนหนึ่งจ้าก้มเพลย์ไอ้ซอกกับน้องมันนั่งเตะตกถ่าเยิ้งจีขมายเยิ้งแหมนยวนนี่จ้าก้มอายุนมารวนนั่งสรวนให้ยกเลยมาซอกมาเต็งเยิ้งนักโดเยิ้งในซานเลยมันติดนั่งอ่ะก้นเจ้าระบอบองบอนะนั่งสกขมายอ๋อไงนั่งก้นมาบ้ามันนะหรือมวยต่อตึมก้นก้นระบอบยังเจ้าระบอบยังกัดมาเกาเยิ้งที่นี่ได้เยิ้งบัดบังขีดบัดหายเนี่ยยังถักก็จะหน่อยยังห้องก้มเตะกีซอกติดโอเคกีเอาเลยติดโอเคอาไปยังบอกบ้าอาไปยังบัดบังถอดสมัตินึกเฮงอ่ะจ้าเมื่อคืนจะน้อยอ่านทั้งพองยืนจิกไม้ยุ้นนะเวียมาเถื่อการสวดเวียหอสวดเวียรอซีสวดเวียรอชนะเป็นประเทศสวดทางอะไรรอถักปีบางนั่งได้สไลด์กระไดกระไดมาใหญ่ได้สไลด์ทางหอป่วยจะจับว่าป่วยอ่านนั่งอ่ะมากระดามกลางนี้ขมายอังป่วยจะจับว่าขโมยเวียประเฮินเวียมันได้สไลด์เตะอ่านในยุครอนไตรมุนนี่เวียมันได้สไลด์เตะเวียก็แต่ไปอวดดังอวดดึงยกไหลนายมาอวดคลาสในสิ่งที่เขาลีโอไม่ระบกกวนนั่งก็ยศสานมาอวดได้จ้าไปกินตั้งท่าเบียโปรเองนะจ้าอันนี้สอบขมายเนี่ยยมเคยรอทั้งไงนี่จ้ายมมันโยนเนี่ยโยรอนตรีหนังเกได้ชีมมนุษย์หนังเกได้โจสลาสกสานหนังเกได้ปั่นไตยกไต
ม่เรียนจักจักระบบเออดาวตามแต่ด้านเชิงระบบเออนะสงสัยรถไงนั่งกรอนแต่เอาเผาก็หัดคลั่นยอดสำหรับยอมาเออนี่ยัยได้เหมือนจ้าประเทศระบบเก๋เก๋เมงเก๋อายุเตจียงมันทาครูมันทาเออไม่คมไม่พูมรือมวยก็ตอนจะไหวค่ายตอนอายุรันตรีเกนนั่งชลนี้เกกาจะไหนนะบอกเกมินจะไหนนะบอกเกบอกโอนนะบอกเกนักน้องประเทศไทยหรือประเทศเราเตะกิจเจสันนั่นกิจเจสันนี้นี่กิจเจสันใหญ่ดาวนี่ปั้นตายดาวไปเรื่องปัญหาประเทศเกวลมากในใหญ่คืนนี้ผีเพี้ยซานนะบอกเนี้ยเกอาจมีกำลังกลมกลืนเกทเวอร์ดำไปไอ้ดำไปตะไบนะบอกเกประเทศนะบอกเกกาตามมากี่มวยนี่คือเกมันไอ้บัดบ้องกำลังกลมกลืนเกอาจย่อมมาตกลงเจ็ดเกนักแต่งในใหญ่คืนจอจากเตี้ยทั่วอย่างไม่เอาเสร็จแต่เต็มดาวเออร์ลุ้นทั่วอย่างไม่เอาเมียนเตสิจอโจ้ปฏิทั่วอย่างไม่เอาปฏิยังเมียนพระจำโนโจ้นังกางเงียเถื่อนังนังนังเออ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 ร้องจักดาวเถื่อกาดำไปเออเมียนกางเงียเออร์ลุ้นกับเออสเตียเรียงสเตียก็หรือมวยก็เมียนปัญหาเสร็จแต่เต็มระเบียบไม่เกย์ไปเฮียซากนี่แหละจ้าตายสกมาเยอะอติอาจับจมรักเมย์นกก็เติมเสียงตื่นอาลุกเครื่องเงียนนกก็เติมเสียงตื่นสงัดแต่ละหดเรื่องอะไรกันเลยการลางมาคือสงัดแต่ละหดเอาแต่เมียนลอยหยอดหมดคือสงัดแต่ละหดมันท่าอาเมย์มันท่าอากุลจ้าจะน้อยอ่อนนี่ให้แต่ถ้าเอาขมายระลีสับโซนได้ซะบอกกลอ่อนนี่ได้อุดหนึ่งก้าวมาพลังจิตคือตักจัดอบาวีคือนกจบจังยำสมไอในยุรันตรายนี่ไก่แปลคลับห้องก้มเอาพวกยำนกกลางประเทศนี่ยัยหายก่อขย่มมันจังเมาใส่เจียมมนุษย์มาเนี่ยในยัยดาวในยุรันไตกดเพลินเพลินอย่างนี้ส่งอาเจกายแปลคลับห้องจ้ายกอดัมกระเตยมากึศยกประยามากึศหายบอกโอ๊ตขมายังกรุ๊ปนี้ดำมีปัญหาต่างอ้อนี่ส่งจำตกของจัดท้องทางเกย์เบอร์เยิ้งจินนั้นยืมมือก่อเกย์นักการจีนในยุรันไตเบอร์เยิ้งขัดบ้องหรือจำรอกกาเป้ไปเลี้ยชูชายแจกเยิ้งหรือมือก่อลุ้นได้เยิ้งมาต่อติดจ้าบอกโอ๊ตกับพลเอกสักนักการเชิงจับวันนี้กับพลเอกสักจ้าจะบอกใส่จะเอาคุณชรามสำหรับการบอกใส่หรือบอกผู้อุ่นใส่จังขยมจังจะมีแต่การบอกผู้อุ่นบันทึกปัญหาเกี่ยวกับชีวิตมั้ยชีวิตโรคในวิธีสักเกี่ยวกับบำเพ็ญทำไมก็โดยที่ประเทศนับบัดได้คางเทคอาบตาเยอะจังมันดักมาดาธาตาเนี่ยนาจีจิตกรและบกจ้ะจังกรมเจ้าประเชียรวัดเนี่ยได้สลายจิตฤทธิ์จิตธรรมไตรธาปุกวัดนั่งเรียบปัวขลุนเจ้าประการขลุนยืนมือจงเวอร์หรือว่าขลุนไอ้พร้อมท่าจงเวอร์ขลุนไอ้ร้องไอ้เวอร์ไว้ใจธาตาดอนเหนือพาราลิจมรานดาวประเชียรวัดขลุนคลาอ่ะเตียงนายเซตกัดนะเตียงนายบรรลุบรรดาในการอบรมบ่นี่ใหญ่ปีสิจีบทัวสลับทัวหนังวัดปะทัววันโซนอะไรผู้เอ๋อันเมียนไอเจตเองสำหรับกาดอนกาอับรวมวันต่อโซนแต่ดูบองไซนูนั่นก็มีสามใบมันจังเมียนตายสลาที่จะอันเมียนครูน่าเกี่ยมาทั่วบัตรกาใบคายตัวแบบประคายจิมดาวขนาดน่าเกี่ยมาทั่วไอมันเนี้ยสัตว์กับใจตัวเนี้ยที่ย่อมาทั่วบังมาย่อมาบังเตี้ยบังรมลวดในบังรมลวดไอ้อะไรเซ็งๆจ้ะหรือทั่วที่ประการเซ็งๆจังบางสั้นที่อัดตัวบ้านหรือพระกำไรซ้อมสลับตามสองดาหรือตอนเปรตเลี่ยนะแต่เรียกเกียร์กระดาษตัวก้าวยังนี่คืออัดเตะจังจับได้ตรังนั่งห้อยได้ยืนสำลักเบอร์เคยทากรบอลุสะได้ริรถทาปิบาลตายแต่กรุบแต่การบรรดาซาปอร์มเซ็งๆคือเชียร์ยุทธศาสกิจการการทุนนโยบายประชาธิปไตยบอกประชาธิปไตยแต่งสระแต่งดอกบอกกรุบรูปเพียบแต่งอ่ะจมวิ่งหายตาในประเทศกัมพูชาได้การล้างมันทากับบันประหาต่อการเดินสมัยหาเชียร์เนี่ยเดือดทุกการริกลหรือการเพียบเซ็งๆการเปลี่ยนทุนเพียงไปเชิญทอมเชียร์ไอ้อ่ะนั่งนะการเปลี่ยนในวัปปะทอเนี่ยได้สมัยหาเชียร์โดยที่ในเรื่องตู้สุดเด็กไอ้นั่งนะจะเรียนจะเรียนคลาคราวมั้งบอกตรงการก็ตรวจตัวรองนะครับบัญญัติเรื่อยังสหายของพอดจ้าการสวายโรคในที่หาพังลทธิปิเชษทับไตได้ที่สังกัดมาจุนยืมเซ็งเซ็งเนี่ยคลาสเจ้ากำปองแต่หายแต่จริงจริงแบบบกสลับกับเมียนนะ
ให้อ่านเนี่ยแต่บอกนั่งตัวบางกาความจรองอันตรากุมบานเลื้อนน่ะชอบควบทำอายุบางไงที่เจ็บบาดยังกระดาษเรียนมันจังจำได้จังนั่งให้บ้านอาบิเชปรัดกระทัดตะโกนคนในที่ใครน้องตามีอย่างไม่จะเป็นใช่จิตใจโอเคได้ทราบแต่ไปเรียนยังในสัปดาห์เจ็ดดับมีที่เคียงขยมจังเอาบองใส่นวลเลื่อนกว่าเมียนประสาก็โดยที่ซามวยประดามพยาต่อการรีรอดทาพิบาลก็โดยที่ประเจี๊ยบปรอดขมายึงทาโกแต่เมียนก่อนลื้อหรือวิธีสาวไว้ดำใบดาวในยุติทว่าประเจี๊ยบปรอดดาวในดำนอกใส่ออดประเจี๊ยบปรอดให้ก็โดยที่ดักเตือนกลางกลุ่มเลือกบาลปรอดขมายึงทาโกแต่ทั่วระบีแบบใหม่จ้าสมเชิงบ่จ้าจ้าออกคนอ่อนจ้าเกี่ยมบนลำบงจ้าขยำส้มสมเปียกรุบตะถนัดดักนวมระบบตรงตรงไปกรุบจวนถนัดจ้ายื่นสัตย์จิตขมายจ้าขนมเลี้ยงขยำเจ็บปวดรักขมายมาเนี้ยขยำอดจังเคยขมายยื่นนินกาเลียปวดขยำแต่วิ่งแต่เมานินทุบบาปเจ็บซากคนไอ้เต่งจังขนมเลี้ยงขยำเจ็บขมายมาเนี้ยขยำส้มอ๋อบ่อตะตูยตะตูเจ็บส้มอดถนัดดักนวมครุบจนถนัดได้ที่ได้ระบบตรงขนมไปเนี้ยส้มพลากาอพลาโดกาดักนวมเงี้ยมาใบมือประเจี๊ยบปนปรอดได้เป็นกำปองแต่ตกเศร้าสับไงนี่จ้าพูดยังสัตย์จิตขมายเชียมขมายยังตรายแต่สลันขมายชกชะดับบัญชีระบบบอร์เต้จ้าโดยจะยวนโดยจะจันเนี่ยจ้าชกชะดับบังกอบเป็นบัญชีเกตังส้มมาสลันขมายกาเปียขมายช่วยขมายไอรั่วกับไอตำหนักสอกตำหนักสอกจ้าให้หนังส้มเอากรุบฉบับสถิตมนุษย์สถิตมนุษย์อันตรายจีดจ้าส่งไอ้กรุบสถิตมนุษย์ไอ้บ้านตรำตรูหนึ่งส่งไอ้กรุบฉบับมาไพ่ใบต่อลาได้กันกรมเรียงเลยชั่งน้ำมาป้อนประมวลรอยการสมุยจ้าได้เจ้าพัดไหลไข่บรรดาจานประเทศนะโดยเจียประเทศยวนประเทศไทยประเทศจันก็สัตย์เจ้ารวมเจ้าพัดไหลไข่นั่งได้แต่ละให้แต่ไหลข้างได้จังมันไอ้ลมโลกจ้าจ้าดับผมใบเอาดับผมใบประเทศจ้าจ้าต่างอังกาเจียดอันตรายเจียดประเทศห้ามนายเนี่ยเมียนประมาณประเทศนะขยมอตอนอานยีรุ่งขยมอานบ้านให้แต่ขยมอตบ้านใส่แจมได้ผัวครัวบาร์ยังเหมือนกระจายไปยังมาอย่างนี้จังอัดสาวบ้านแจมเลยขยมอานแต่จังให้กองใส่ขยมก็อานที่ยิมอานรอดไงดำใบใจจุนแบบบองปอนจุนเรื่องเกี่ยวกับให้แบบบองปอนจังดังใช่ไหมสมเกี่ยวสะเพงเนี่ยแต่ต่างถนัดดักนอนเจียดอันตรายเจียดแต่ดาวนักน้องสกมัยบ่สันจะกอดอัดดังปีฉบับนี้นะสมกัดเจียวเต็งสะพังจะตาอ่านตาหนังดังไห้ท่าประเทศหน้าคลาดได้เจ้าหัดตะไลไข่โดยเจียวนโดยเจียไทยเนี่ยจ้าก็โจรวมเจ้าหัดตะไลไข่ได้หัดตะไลข้าได้ได้ดังลือท่าเยื่องเหมือนไอ้ลมลบทับปะไตอย่าเพียบสังคมเยื่องประเทศเจ็ดค้างเพราะเจ้าให้ได้บ้านเจียวนก่อนในแต่ลมลบบาปวยเยื่องเจียวประวัติจังบ้านตะไลเยื่องจังตุกรองขมายเนี่ยจ้าที่ดิเจียการลมลบสักอย่างทนทั่วแต่งอันต่างเกียรติอันระเกียรติดังลือแต่ตัวสว่างจังส่งอ้อยถนัดดักน้อมแต่แปรชกทั่วแบบนั่งผัวท่าเวียเจียอำเภออายุจะทั่วครั้งนะยี่อำเภอแต่ฮะโคเคือแต่ฮะบัดหลังเกียรติโคลนไอเนี่ยให้กรมแต่เรียบปัวท่าไอโลกเทียนซ้ำหนังซีบัดเกียรติใบจำนวนในคืออ้อโลกนั่งไอจีนักบัดเกียรติจ้ากรมเจ้าดักเก๋ผัวซ้ำหนังซีกว่าดับบานบัดเกียรติคือกวาดเมียนแต่กาสระลังอันนัดหลังปัวรอดจังส่งหมายบองเอาส่งหมายถนัดดักนอมนักนองกติทั้งกายแพร่เงี่ยมอกรุบฉบับสถิตมนุษย์ฉบับมาสถฉบับมาไพ่ใบต่อละจ่ากัดปลอมเปลี่ยนติดกรองปารีจ่าให้นางก็ส่งสัมเพียสัมเรียบตะบองเอาจนรวมจิตขมายแตงนองกติทั้งกายกติจ่าส่งเมตตาตามดานอ่านเรียนฉบับมาไพ่ใบต่อละแตงเนี่ยดังใบยังดังนะถ้าฉบับนี้เกจใจมาอย่างไม่เกจกับนัตราอย่างไม่ปรอมเงินสดไม่ประเทศเจ็ดคางเงินสดจะรวมช่วยขมายอย่างไม่คลาดผิววัดขมายอับวัดประเทศขมายได้อัดเยอะสำนักเตรียมเตี๋ยวสำนักนู้นนะผัวไอ้ปวดกอดบรรดาประเทศจ้าได้หลายกอดเจ้าหัดหลายไข่ปวดกอดดังท่าปวดกอดต่อรวมอย่างไหนพวกบาประเทศขมายไอ้สับในตะการประเทศขมายปวดกอดต่อเจเนียมินจันไหนจ้าจังปวดกอดต่อตัวสกอลให้ปวดกอดน้องซ้ำหนึ่งยาซ้ำหนึ่งยาให้ท่ากอดน้องช่วยได้ประเทศขมายจังส่งหมายบอลปนขมายเรียนมือฉบับตะเพิ่งนั่งหมายบอลฉบับหมายบอลเจ๊ตั้งอักเนี่ยยังหนุนเฟอร์กาเตรียมเตี๋ยตั้งบรรดาประเทศในเจ้าหัดแหลกไข่
ยังอัดบัดเตรียมเตรียมลงตัวระบบกรองพนมไปเนี่ยยังเตรียมเตรียมตัวบรรดาประเทศเดี๋ยวจะพัดเลยใครวิ่งด้วยเจ็บเตะยวนจ่าเจ็บเจ็บจับบองมุนกีได้กอดรุมลบเยอะไงได้แต่งกอดตัวสควอลกอดมันมารุมลบได้ได้ยี่ยี่รวมตั้งยังมาใส่ใจยี่ปวดทักการมือแบบยังมีอัดจามอ่ะยังจังจังไม่บองเอาเนี่ยได้แจ้งนั่งกอดมือแต่สะเพอนั่งกอดดังให้ให้รู้กอดตามตามตาไล่ระบบหลบกูโซนระบบเนี่ยได้อ่านสะเพอแบบมาไปไปตะล้างดังให้จ้าจ้าจังยังทัวร์การต่างอัพเนี่ยจ้าจังให้จะจังกล่าวยังกอดซ้อมจูนโปไอ้บองโอนจนรวมจิตจ้าแต่งขนมหนังกลางประเทศแต่ตัวบ้านสักในซอกสักยังจำราหนึ่งแต่ตัวบ้านสักใส่เพียงของเตชักช้ำนี่จ้าอคุณจ้าอคุณจะบังใส่จ้าก็สมเชิญคนใส่ลิลี่นั่งไงช่วยประชันประเทศจะบอลท่านั่งเมียนกาดูท่าพญาจีซามวยตะการถนัดดักน้อมกับดูจีสนาสมตะการปัจจัยปรอดขมาดูท่าดูท่าจิกาอัมพิวเนียต่อปรอดขมาเยียงท่ากูตายเจ้าเลิกกระรือมวยก่อกูตายบรรทอนอภิบลงวงกระเอาไอตะโกนคนเบาบรรทอนตะเทียดรือมวยกับยังไม่จะสมจริงคนใส่เมียนประสาทจ้ะจ้าคนน้องจ้าจ้ายมสมสนองปอดอกบองโอนขมาแต่งออกคณีเหมือนทางน้องสระดาวสระรวยจิบวนละก็รวยกับเนี่ยเบอร์การเมนสักในประเทศอัตยกันเอาให้หนึ่งไปจิบวนขมาจะกรุบเนี่ยในน้องประเทศกัมพูชีจ้ายังเคยให้โกนยังหนึ่งมวยหนึ่งมวยเรียนเตอร์จอบมันมันติดมันตัวที่ถนัดเนี่ยหนึ่งมวยหนึ่งมวยบ้านปลาล็อกจับตัดเบอร์การสระเกให้สลับบัตรบองจิบวนตาในยุโรปไรทัวร์ไว้คลาจ้าโดยที่โดยเจรื่องมวยได้ในประเทศอิสราเอลนั่งได้มีปัญหาได้โกนสลับให้ใบจีออกคนเก๋สัวท่าบองตุ่มก็ไปสักการนาบองบานลอยนึกขนมเลยอยากไปมันแต่บองเก๋ก็ท่าเอาเก๋จะจำบองโอนโกนเจ้าหรือบองนั้นเอามวยชีวิตได้สักโกนเจ้าหรือบองสลับในประเทศอิสราเอลตายดาวเปย์จำจับบองก็ท่าบองบานโยลอยลอยนึกมาชีวิตเม้นเรื่องมวยลอยนึกบานดาวได้บองละหดเม้นเรื่องมวยลอยนึกบานกรุบกรอนสำหรับกรุ๊ปในชาติเอามาบอกป้อนนราบ้านมาป้อนนราเราได้บ้างไหมมันแมนได้บอกโอนจ้าเรื่องอันนี้เวลาเคยเรื่องเวลาล้างมาเรื่อยๆปัจจัยบอกโอนอัดจังจำจำส่งแบบบอกโอนนึกเคยพองท่าโกนบอกเยิ้งชีวิตกรมกรัวซาเยิ้งมีดำไหลไหลทนอครั้งนะมันแมนสำหรับแต่เอาเกยยกตาสำหรับเจ้าหรือมวยกับเกยยกตาเยิ้งเรียนโตให้เอาเลยจีรันให้มาเจ็บบัดบ้องชีวิตดาวประเทศดาวเตยให้ไปจีเกอเอาเลยมันติดมันตุ้ยแต่อคนเกสวากุมเกจ้าให้เคยเรื่องมันต่อที่ได้นักศพมาเยอะแต่เรื่องการล้างในซาลานบกอยู่กับจนสลับเอาบุญเนี่ยนะการชื่อจำนี่การล้างมันต่อมีนมันต่อจังบกอดขมายแต่อคเนนเนอร์ขนมปิ้งกับเจี๊ยส้มยกเรื่องเซ็งๆนี่ยกดักนกรุ่นพ่อก็เอาแต่เกบังเลยมันติดมันตุ้ยเกอเอาเลยมันติดมันตุ้ยพลิกออกการชื่อจำจ้าโกนเยอะมันเนี่ยมันเนี่ยมันรอมแต่การเมาจำบันทมปันเน่เรียนโทษบันคลาหันปันเน่กดฉลาดปันเน่ตายยังสไนออดสไนเป็นนี้ออดนะกรมพระยาซอกการตกซอกในยังการซับไทยในเรื่องสกมายนี่กรมพระยาซอกรมจันกับใบเกกาเกปลวงเกปะหอถ้าโอ้กดซับแต่หายตัวใบใหญ่ตัวเพื่อนบ้านพยาได้โยลอยยกเลยจ้อแต่บองกรมพระยาซอกในยุรันไตรมวยนี่คือต้การแต่เก่งจะนั่งยืนเต้เก่งจะนั่งยืนให้ทั่วไอ้ประเทศจีนยืนเขยิมจีนในยุโรปได้แต่เรื่องแต่มวยปัตย์เขยิมไอ้ดอกทรายเขยิมไอ้กรุบกรองเจนจอกบองกลมจังบอกเกย์ซอนะได้บอกโอนขมายได้จีบโอนแล้วก็นักประเทศไทยเขยิมส้มหลักจังกราวนี่คือหลักไอ้บอกโอนออกคะแนนได้มีนชมูแต่มีนปัญหาหรือมวยมีนการมีหรอเธอกรมพลิกได้ในยุโรปไตรนี่เก๋ประกาศแต่กรมฮอนเต้นเอาสกไม้นะกบุญบอกเก๋เมียนแต่กรมฮอนครบกรมฮอนในของใดบอกกบุญบอกเก๋จังเยิ้งจีบวนแล้วก็เยิ้งรอกซีรอกง่ายมันทาเต็งโดไม่จีดรูมวยจีดักใส่ไอ้คือจีกรมฮอนบอกเก๋ต่างกรมพลิกซะแบบไปง่ายตีผมไปนั่งเยิ้งตัดตัวเก๋ได้หรือไม่ฟาคมเก๋ได้หรือไม่จ้าสมัยบอกฉลาดขลาพ้องโปรแกรมซ้อมไอ้ฉลาดขาห้องท่าตายยังกีโยยังมาประเทศไทยยังระบาดยังกราบลุ้นยังอ้อลุยผมอ่านให้เด็กเปย์วีมาวันจังนายกรัฐมนตรีมาดาวประเทศไทยจังยังตรวจสอบกรมนายเบียดไหมไอ้ยังตัวหรือมันตัวก็ยังจีบสุดมาเยอะ
สัตว์บางยังตากล้วนยังถ่ายตัวมันมันแต่ตัวรู้ว่าแต่ยังแต่ทอดรูปเปียมาหรือว่าแต่ยังแต่เซอร์บังเกตเอาไว้มาอย่างไรแต่ตักเมื่อฮะเปียมาหนังกือบำพลายลอยไหนนะบำพลายลอยจีดนะให้ไปยกนี่เปียมาประมาณเนี้ยจ้าเพื่อการไปที่นั่งตาเจ้าใจมันเจ้าใจอย่างตาช่วยเทวดาซาเทวดาเป็นคนเยอะบัดมันอยู่ครูปองปองจับลายปองจับลายจ้าจังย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 ังตั้งแต่ในยังตั้งแต่เวอร์กับยังยังช่วยคลิกหาหายังช่วยคลิกซับตามโทรศัพท์ยังช่วยคลิกยกกาตามโทรศัพท์ยังตั้งเท่าไม่เอาเนี่ยในยุครัฐไทยนี่ยังตามจับกรบจับเฮียนกรบต่างห้ามกรบได้ไงเวียกับปองอ่ะล้างมากันหนำได้ยังตั้งแต่ตามรู้ไอ้มันนึกข้อยยังตั้งแต่ตามมันนึกข้อยไอ้ตอนบ่าวมันนึกข้อยยังตามเป็นมันตอนคือเวลาแต่อุดเวลาแต่คลาหันเวลาแต่อ้อจ้าก็แต่มันนึกข้อยเวลาแต่ข้อยยังจังยังตั้งแต่ตามมันจอดใกล้ใหญ่บ้านนะจะเข้มอามิ่นไอ้ฉันสำหรับตือบองโอนปลอกก็ได้มีนปัญหาได้โดยเจียแต่โตกับทางตู้อยากได้อดบ้านหรือตำแหน่งตำแหน่งได้เกย์บอกเขาบอกกระทั่งบัตรสัญจรเธอพาสปอร์ตอ้อนลอยประมาณไอ้ประมาณนั่งไอ้นั่งยังดังไอ้ทางยังเลยประเทศไทยอันนั้นสิกบาลเยอะขลาแน่น่าแดดซีลอยยังคลาประเทศไทยเกยยกลอยเกยไปเจ้าดมไล่ปัสมอนน่าจะประมาณยังตื้อยังเท่าปัสมอนยังจะบังลอยโอติฮัตปัสมอนเกยยกดมไล่ปีปอนบาเต้ไทยเกยมันกับเกยดิเยอะดมไล่ปีปอนบาทนะเวียบังเรียนยังเอายังยกลอยปีปอนบาทยกตื้อขนมกลายกำราขนมไทยขนมออฟฟิศไทยน่าจะใจลอยยังจะยกตัดใจกลายนั่งตายแต่ไปยังจะงอแม่เนี่ยเถอะเขาเลยต่างป้อนรอกเลยน่าเหมือนเมินตะปีเมินไอ้พี่จ้างก็พลิกอาการชื่อจับออกนั่งพ่องจ้าก้มตะเกี๊ยบออสตอเกย์มาทัวร์เกียร์รถจักรพูรถจักรพูเกย์มาดาวประเทศไทยทัวร์เกียร์องวอยังติดตัวผลวงยังติดตัวแต่จังมาเกย์นะก็ไม่ซ้อก็พลิกทางเลยยังออสเตรเลียนะสำรวมจากบ้านทัวร์กลางนี้มวยอ่ะตัดมวยไงหรือมวยเมาโอไทยเมาอัดเด็กอัดปูนให้บรรทอเวนโอบรรทอไงเตี้ยอันนั้นง่ายจะหน่อยอันนั้นยกมากระกระห้องการชื่อจับน้องเอ๋ยเมียนครั้งใบดงพักโกนควายแต่เอาคะแนนน้องทำหมดได้ไงจ้าโอเคบอกจะเนื้อประไทยบรรทอเตี้ยเต้จ้าหรือมวยก็ดอลเมาให้จ้าย่อมส่งประไทยตีอ่อนส่งประไทยถ่องหายเจ้าท่าบองโอนกรรมก็ได้เมียนชั่วโมงตัวคนเหมือนแน่ได้เกี่ยวจุลก็ได้หรือก็ก็คือดำเราเอายังแต่ตัวก็ได้จ้าส่งบอมป์ออนเตอร์แต่เปล่าสติคู่กันกระทะการชูจับหรือบอกทำไมยังตู้นักนองประเทศของปงได้ชูจับคลังนะหันจังบอมป์ออนเตอร์แต่บอกกันเอาตู้เกี่ยวเกี่ยวลอยหรือก็ตู้เกี่ยวจะช่วยยังตู้ก็ยังมันอะไรแบบไก่บ้านยังตู้จ้ายังตู้แต่ยังหนึ่งมีนจัดมวยเด็ดทารังมัวมั้ยบอกสั่นเลยไอ้เงินเปรี้ยบอมป์ออนจัดการจ้าอาปองมวนก็ได้ไอ้ก็ได้สบายเชียงก็ได้จ้าก็ดำใบเพียบอ่ะมาหรือว่ากอดได้กอดแบบเพลดักนอนประเทศกินนอนตัวแฉะชิวฮะจังยังอัดเธอกรุบกอดเลยจ้ะยังมีปัญหาเองจ้ะบองปอนปอนอ่อนอ่ะแล้วจังยังออกไปหรือหายยังมีแต่ปัญหาเต้สำหรับไลฟ์สดให้สมอัดบองปอนต้องอัพที่นักต้องมาในสังคมเฟซบุ๊กจ้าขยำมีไอชรามเต้สำหรับสนมโปสมบองโอนประหยัดนังกาปีสมบัติพิบบองโอนต่างอ๊อกนี่นังสกไม้รูปเต้ระเต้ก็ได้ยังมัดเปลือกก้าให้หนังบองโอนต่างอ๊อกนี่จ้าให้สมช่วยไล่ช่วยเสียดาวเพชรอวตารแคนาดานังวีเดพิบสมเด็จซีรุ่มวยก่อเพชรเส้นๆได้กดไล่จ้าโดยจิตกรมสตรีกลางห้านไล่สำหรับรูปเต้ชิดช่วยไล่กดกรุ๊ปกรุ๊ปในเตอร์จ้าช่วยเสียก็กรุ๊ปในเตอร์ปีปลุกยังดำไปปฏิเสธยังเต้ดำไปสังคมยังเต้กดมันมนุษย์ได้มีประคายคือกดจำนายได้ประคายต่อครุ่นเธอลอยกะต่อครุ่นจังบอมออนช่วยจ้ามันคอเต้ปีปลุกกดรอไงรกนึกปฏิเสธเต้กดมันสิกได้สกเต้หรือมวยหรือจำนายเต้กดเพื่อดำไปจีดลอยกะมันมีนปัดป้ายเอาดำกับเต้ระบกดมีนจ้าตึกเจ็บระบกดมีนโดยเจ็บเบาใส่กรุบกรุบเนี่ยในท้องกรมสัตว์ใจคลาหักย่อมหนังบองเทนเนอร์ไอ้นั้นกดก็จีมนุษย์มันเนี่ยได้ตรกะโปรเตจีจังดังการนาบาสันเจียโปรเตจีเยื่อมีสันตุเยื่อหนังนกเนี่ยแต่ดึงยุ่นแจ้งสกไม่เอาเยื่อมันจังนาเต้ประเทศเราเต้ปีพรุ่งเจียดาวกับนาทิตย์แต่การนาสกไม่